హరే కృష్ణ హరే కృష్ణ అందరికీ. సో లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపు నుంచి స్వాగతం సుస్వాగతం. సో ఈ లెవెల్ 2లో ఇప్పటి వరకు మనము 10 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శనము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో గడిచినటువంటి అధ్యాయమైనటువంటి భగవద్విభూతి అనేటువంటి ఆ అధ్యాయంలో పరమాత్మగా అతడు సర్వత్రా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ చెప్తారు. శ్రీకృష్ణ భగవానుడు చెప్తారు, నా యొక్క ఒక్క అంశమా చేతనే ఈ సమస్త విశ్వమును వ్యాపించి పోషించుచుందునని ఆయన తెలియచేసినటువంటి అంశము. అందుకే అంటారు ఆయన లాస్ట్ శ్లోకంలో, కానీ ఓ అర్జున, ఈ విస్తారమైన జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలము నా యొక్క ఒక్క అంశ చేతనే నేను సమస్త విశ్వమును పోషించి వ్యాపించి ఉన్నాను అంటూ, అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యహమిదం కృత్స్ననమేకాంశే స్థితో జగత్ అంటూ చెప్పినటువంటి శ్లోకం ద్వారా మనం చూసినటువంటిది. ఎందుకంటే భగవంతుడు కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, ఆ విధంగా కృష్ణుడు సర్వాంతరము వ్యాపించి ఉన్నాడు. సో అందుకే ఆయన యొక్క విభూతులను మనము చూసినటువంటిది. ఇక ఈరోజు ఈ విశ్వరూపము, యాక్చువల్గా ఈ అధ్యాయము మనము దర్శించుకునేటువంటిది, ఆ భగవంతుడిని ఊహిస్తూ ఏ విధంగా ఉన్నాడు అనేటువంటిది దర్శించుకునేటువంటి, అందుకే విశ్వరూపము, విశ్వరూప దర్శన యోగము అని చెప్తూ ఉంటాం. సో ఇక ఈ అధ్యాయంలోని ముఖ్యంగా సర్వవ్యాపకమైనటువంటి విశ్వరూపమును అర్జునుడు చూడగోరుతూ ఉండడము,
అందుకు సమాధానంగా శ్రీకృష్ణ భగవానుడు తన యొక్క విశ్వరూపాన్ని చూయించేటువంటి అంశమే ఈ అధ్యాయంలో ఉన్నటువంటిది. ఇక ఈ విశ్వరూప దర్శన యోగము భగవంతుని యొక్క ఆ సర్వవ్యాపకమైనటువంటి విశ్వరూపాన్ని అర్జునుడు తెలుసుకోగోరినటువంటి వాడై అడగడము, దానికి ఆ భగవంతుని యొక్క సమ్మతి ద్వారా ఆ విశ్వరూపాన్ని అర్జునుడికి చూయించడము జరుగుతూ ఉన్నది. సో మొదటి కొన్ని శ్లోకాలలో ఆయన అడుగుతూ ఉంటాడు. మొదటిగా దాదాపుగా మొదటి 4 శ్లోకాలలో ఆ అర్జునుడు విశ్వరూపము చూపమని శ్రీకృష్ణుణ్ణి ప్రార్థించేటువంటి అంశాలు. సో ఏవైతే అంశాలు మనం చూస్తూ ఉన్నామో అవి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఉన్నటువంటిది. సో అర్జునుడు అంటూ ఉన్నాడు, అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేనా మోహోయం విగతో మమ. ఓ కృష్ణ, అర్జున్ అంటూ ఉన్నాడు, ఈ పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవన్నీ విన్న తరువాత నా మోహం తొలగిపోయినది, నా మోహం తొలగిపోయింది అంటూ అర్జునుడు అనేటువంటిది. ఈ పరమ రహస్యమైన ఆధ్యాత్మిక విషయాలను అంటే విభూతులను అంతకుముందు అధ్యాయంలో భగవంతుడు తెలియచేసినటువంటి ఆ విభూతులను గూర్చి ఎంతో దయతో, ఎందుకంటే ఆయన కృష్ణ భగవానులు వారే అంటారు, నీ యొక్క హితము కొరకు తెలియచేస్తాను విను అర్జున అని చెప్తారు. ఓ మహాబాహువుల గల అర్జున, నీవు నాకు ప్రియమైన మిత్రుడు అవడం చేత నీ హితము కొరకు ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీకు తెలుపుదను, ఆలకింపవయ్యా అంటూ ఆ 10వ అధ్యాయంలో ప్రారంభించి ఆ భగవంతుని యొక్క దివ్య విభూతులను తెలియచేసినటువంటిది. సో ఆ విధంగా పరమ రహస్యమైనటువంటి ఆధ్యాత్మికమైనటువంటి ఆ భగవంతుని యొక్క విభూతులను ఆయన దయతో తెలియచేసినవన్నీ విన్న తర్వాత నా మోహమంతా తొలగిపోయింది అంటూ అర్జునుడు అనడము. ఇంకా భవాప్యౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్త కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఇక్కడ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని కమల పత్రాక్ష అంటే కమల నేత్రుడా అంటూ సంబోధిస్తూ ఉన్నటువంటిది. అలాగే ఇక్కడ మహాత్మ్యాపి చాహ్యయం, మహాత్మ్యమపి చావ్యయం అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. ఓ కమలనేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరంగా నీ నుండి విన్నాను. నిత్యమైన శాశ్వతమైన నీ యొక్క మహిమలను అనుభూతము చేసుకున్నాను. నీ యొక్క అక్షయములైనటువంటి, క్షయం లేనటువంటి అంటే నిత్యంగా ఉండేటువంటి నీ యొక్క మహాత్మ్యాలన్నిటినీ కూడా నేను అవగాహన చేసుకున్నాను, అనుభూతం చేసుకున్నాను, గుర్తించాను అంటూ చెప్తూ ఉంది. ఎందుకంటే కృష్ణ భగవానుల వారు గడిచినటువంటి అధ్యాయంలో అర్జునుడికి వివిధ రకాలైనటువంటి కృష్ణుని మహిమలను, సమస్త భౌతిక జగత్తు యొక్క స్థితి, పోషణ, నియంత్రణ మరియు సర్వవ్యాపకతను గూర్చి మరి వివరించారు. అవన్నీ కూడా
అర్జునుడు శ్రవణం చేసినటువంటిది. ఎందుకంటే మనకి భక్తి విధానంలో అతి సరళమైనది, ముఖ్యమైనటువంటిది శ్రవణ విధానం. సో ఈ శ్రవణ విధానంలో అర్జునుడు నేరుగా, ఎందుకంటే శ్రవణం అనేటువంటిది ఒక ఆత్మానుభూతి పొందినటువంటి ప్రామాణిక ఆచార్యుల నుండి వినాలి అని చెప్తారు. మరి ఇక్కడ జగద్గురు అయినటువంటి సాక్షాత్తు కృష్ణ భగవానుల వారి నుండే విన్నటువంటిది అర్జునుడు. సో ఆ విధంగా శ్రవణం చేసినటువంటి అర్జునుడు ఏవమేతద్ యథా తత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వర్యం పురుషోత్తమ. సో ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూచుచున్నప్పటికీ, ఎందుకంటే ద్విభుజ శ్యామ సుందర రూపాన్ని ఎదురుగా మరి అర్జునుడు శ్రీకృష్ణ భగవానుల వారి యొక్క రూపాన్ని చూస్తూ ఉన్నటువంటిది. నీవు ఇంకా ఈ విశ్వమునందు ఏ విధంగా ప్రవేశించి ఉన్నావో చూడాలని కోరుకుంటూ ఉన్నాను. నేను నీ యొక్క ఆ రూపాన్ని, అంటే ఆ విశ్వరూపాన్ని చూడాలనుకుంటూ ఉన్నాను అంటూ, ఎందుకంటే అర్జునుడు అంటూ ఉన్నటువంటిది, మీ యొక్క అత్యున్నత స్థానంలో నాకు ఎటువంటి సందేహం లేదు, కానీ నీవు ఏ విధంగా ఈ విశ్వమంతా ప్రవేశించి ఉంటితో నేను చూడగోరుతూ ఉన్నాను. నీ యొక్క ఆ బ్రహ్మాండమైన విశ్వరూపమును, రూపమైశ్వర్యం. సో కాబట్టి నీ యొక్క ఆ రూపాన్ని నేను ఇక్కడ ద్రష్టుమిచ్చామితి మితే రూపం ఐశ్వర్యం పురుషోత్తమ అంటూ అర్జునుడు నేను నీ యొక్క ఆ రూపాన్ని దర్శించగోరుకుంటున్నాను అంటూ ఆయన శ్రీకృష్ణుని ప్రార్థిస్తూ ఉన్నాడు. ఎందుకంటే శ్రీకృష్ణుని యొక్క విశ్వరూపము ఈ భౌతిక జగత్తునందు తాత్కాలికమైనటువంటిది. మరి ఇటువంటి ఈ రూపము ఆధ్యాత్మిక ఆకాశమున శ్రీకృష్ణుని యొక్క ఇతరములైనటువంటి రూపముల వలె శాశ్వత స్థితి యందు నెలకొని ఉండనటువంటి రూపము అని చెప్తుంటారు. ఎందుకంటే ఈ భౌతిక ప్రకృతి వ్యక్తంగాను అవ్యక్తంగాను ఉండును, అదేవిధంగా విశ్వరూపం కూడా వ్యక్తంగాను అవ్యక్తంగాను ఉంటుంది. కృష్ణ భక్తులు ఈ రూపమును చూడవలనటువంటి తీవ్రమైనటువంటి ఆతురత చెందుతారు అనేటువంటిది చెప్తూ ఉంటారు. ఇది ముందు ముందు మనకి వస్తూ ఉంటుంటుంది. సో మరి వాస్తవానికి ఆచార్యులు చెప్తూ ఉంటారు, అర్జునుడు ఈ విశ్వరూపాన్ని దర్శించగోరుతూ ఉన్నాడంటే అది ఇతరులకు విశ్వాసాన్ని కలిగించడానికే కానీ తానుకు ఎటువంటి సందేహం లేదు అన్నట్లుగా చెప్తూ ఉంటుంటారు. సో ఎందుకంటే భగవంతుని యొక్క అత్యున్నతమైనటువంటి స్థానాన్ని గురించి ఎటువంటి సందేహం లేదు. ఆయన ఆ విభూతులన్నీ విన్న తర్వాత తాను ఆత్మానుభూతి పొందినటువంటి విషయాన్ని కూడా మనకి అవగౌతనం అవుతూ ఉన్నది. 10వ అధ్యాయంలో ఆయన తెలియచేసినటువంటి ఈ విషయాలన్నీ కూడా విన్న తరువాత మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో ఇంకా ఆయన అంటూ ఉన్నాడు ఇక్కడ ముఖ్యంగా, ఓ ప్రభు, ఓ యోగేశ్వర, నీ యొక్క విశ్వరూపమును, నీ యొక్క జగద్రూపమును గాంచుటకు, దర్శింపగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూయించు, నాకు చూపుము అంటూ ఆయన వేడుకుంటూ ఉన్నటువంటిది.
ఎందుకంటే ఇక్కడ ఆ రూపము అర్జునుడు విశ్వరూపమును చూపించమని శ్రీకృష్ణుణ్ణి వినయంగా అభ్యర్థిస్తూ ఉన్నటువంటి చూస్తున్నాం. ముఖ్యంగా నాకు ఆ మీ యొక్క జగద్రూపమును దర్శించగలిగే యోగ్యత, ఆ అర్హత నాకు ఉంది. ఎందుకంటే భక్తి భావనలో మనకున్న అర్హతలేటో మనం తెలుసుకోవాలి. సో ఆ అర్హత నాకు ఉన్నది అని నీవు అనుకుంటే భగవంతుడితో అంటున్నాడు, ఆ అపరిమితమైనటువంటి విశ్వరూపమును నాకు దర్శింపచెయ్యి అంటూ అడుగుతున్నాడు. ఎందుకంటే అపరిమితుడైన భగవంతుడు తన కరుణతో తనను తాను వ్యక్తపరిచినప్పుడే అతన్ని మనం చూడడం అనేటువంటిది సాధ్యపడగలదు. అంతేగాని మన యొక్క ఊహల ద్వారానో మానసికమైనటువంటి కల్పనల ద్వారానో అది సాధ్యం కాదు అనేటువంటి విషయాన్ని మనం తెలుసుకోవలసినటువంటిది. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడిగాడో, ఇక తన భక్తుడైనటువంటి అర్జునుడికి భగవంతుడు ఆ విశ్వరూపాన్ని దర్శింప చేయడానికి సమ్మతిస్తూ ఈ విధంగా సమాధానం చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుడు వారు. శ్రీ భగవాను వాచ పశ్యమే పార్థ రూపాని శతశోత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతీని చ. సో ఇక ఆ మనోహరమైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు తన యొక్క విశ్వరూపాన్ని గురించి వివరిస్తూ ఉన్నటువంటి శ్లోకాలు, ఆ రూపాన్ని చూపిస్తూ అంటూ ఉన్నాడు, నా యొక్క విభూతులను దివ్యమైశ్వర్యం అంటూ ఆయన. సో ఆయన యొక్క ఆ రూపాన్ని ఇక్కడ భగవాన్ చెప్తున్నాడు, పశ్యమే పార్థ రూపాని. అర్జునుడు అంటూ శ్రీకృష్ణ భగవానుడు అంటున్నారు, శ్రీ భగవానుడు పలికెను, నా యొక్క విభూతులను చూడు ఓ అర్జున. వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు. హరే కృష్ణ. ప్రభుజీ వాయిస్ వినబడతలేదు. వస్తుంది మాతాజీ, వాయిస్ వస్తుంది. మీరు లీవ్ అయి మళ్ళీ జాయిన్ అవ్వండి. మాకు వినబడుతుంది మాతాజీ. వినిపిస్తుంది. హరే కృష్ణ. సో ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, ఇక్కడ పశ్యమే పార్థ రూపాన్ని శతశోధ సహస్రశః. హరే కృష్ణ. వందల వేల కొలది, శతశోత సహస్రశః, వందల వేల కొలదిగా ఉన్నటువంటి నానా రకాల అద్భుతమైన అనేకమైన రంగులతో కూడిన ఆకృతులు పరిమాణాలు అయినటువంటి ఆ భగవంతుని యొక్క విభూతులను ఆయన చూపించదలుచుకున్నాడు. ఇప్పుడు చూడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తతా బహూన్య దృష్టపూర్వాని పశ్యాచర్యాని భారత. ఓ భరతవంశీయుడైన అర్జున, పశ్యాదిత్యాన్ 12 ఆదిత్యులను, ఇచ్చట ఆదిత్యులను అంటే ఆయనలోనే ఆ ఆదిత్యులు 12 ఆదిత్యులు, వసువులను 8 మంది ఆ వసువులను, రుద్రులను, అశ్విని దేవతలను, మరుత్తులను చూడు. అలాగే ఇది వరకు ఎప్పుడూ కనీ విని ఎరగని
అద్భుతాలను కూడా చూడు అంటూ ఆ భగవంతుడు తన యొక్క దేహాన్ని చూపెడుతూ ఆయన అవన్నీ కూడా చెప్తున్నారు. ఇహైకస్తం జగత్ కృత్స్ననం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్ఛాన్య ద్రష్టుమిచ్చసి. ఇవన్నీ కూడా నా దేహమునందే, ఎదురుగా అర్జునుడికి ఎదురుగా కురుక్షేత్ర రణరంగంలో ఉన్న ఆ భగవంతుని యొక్క దేహంలోనే. ఓ గుడాకేశ అంటే అజ్ఞానాన్ని అంధకారాన్ని తొలగించుకున్నటువంటి వాడు అర్జునుడు ఇక్కడ. అందుకే ఆయన గుడాకేశ చీకటిని జయించిన వాడా అంటూ ఏవైతే నీవు దర్శించుకోవాలనుకున్నావో, నువ్వు చూడాలనుకున్నది, ఏవైతే నీవు చూడాలి అని అనుకుంటున్నావో, నువ్వు చూడగోరు సమస్తాన్ని నా దేహము, నా శరీరంలో, నా ఈ యొక్క శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని, అంటే ప్రస్తుతము ఆ భవిష్యత్తులో జరగబోయేటువంటి విషయాలన్నీ కూడా ఈ సార్వత్రిక రూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా అంటే స్థావర జంగమాలన్నీ కూడా ఇక్కడే ఉన్నాయి. స్థావర జంగమాదులన్నీ ఒకే స్థానము దీని యందే సంపూర్ణంగా ఉన్నాయి, ఇక్కడ పూర్తిగా ఉన్నాయి అంటూ చెప్తూ ఉన్నటువంటిది. మరి అటువంటి దివ్యమైనటువంటి రూపంలో ఇవన్నీ నీవు చూడాలి అని అనుకుంటే మరి ఈ నీకున్నటువంటి ప్రస్తుత ఈ చర్మచక్షువుల ద్వారా నీవు నన్ను చూడలేవు, కనుక నేను నీకు దివ్య చక్షువులను వసుగుచున్నాను అంటూ దివ్య చక్షుహు అంటూ చెప్తూ ఉంటారు. ఇంకా సో భగవంతుడు తన యొక్క విశ్వరూపాన్ని, హరే కృష్ణ, స్లైడ్స్ జాగ్రత్తగా చూడండి. ఆ భగవంతుని యొక్క విశ్వరూపం ఎదురుగా అర్జునుడికి ఎదురుగా ఉన్నటువంటి ఆ ద్విభుజ శ్యామసుందర రూపంలోనే ఇవన్నీ కూడా అర్జునుడు దర్శిస్తూ ఉన్నటువంటిది. ఇక్కడ ఇది ఆయనకి ఎదురుగా ఉన్నటువంటి ఆ రూపంలోనే ఇవన్నీ కూడా అర్జునుడు దర్శిస్తూ ఉన్నటువంటి రూపాలు. అందుకే ఆయన అంటూ ఉన్నారు, కానీ నా యొక్క విశ్వరూపాన్ని నీవు ఈ భౌతికమైనటువంటి కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. నా యొక్క మహా అద్భుతమైనటువంటి వైభవమును దర్శించు. యోగమైశ్వర్యం, పశ్యమే యోగమైశ్వర్యం అంటూ చెప్తున్నారు. నా యొక్క వైభవమును పశ్యమే, నా యొక్క వైభవమును, యోగమైశ్వర్యం వైభవమును చూడుము అంటూ అర్జునుడికి తన యొక్క అంటే ఈ ఆధ్యాత్మికమైనటువంటి దృష్టిని అర్జునుడికి ప్రసాదిస్తూ ఉన్నాను అంటూ ఇస్తూ ఉన్నటువంటిది. సో ఈ విధంగా కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదాన్ని ఇక ఇదంతా కూడా సంజయుడు వివరిస్తూ ఉన్నటువంటిది. ఎవరికి? కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉన్నటువంటి విషయాలను సంజయుడు వివరిస్తున్నాడు, అంతఃపురంలో ఉన్నటువంటి ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నటువంటి అంశాలు. సో కనుక ఇక్కడ ఇక సంజయుడు అక్కడ జరుగుతూ ఉన్న విషయాలని ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సరళాదేవి మాతాజీ శ్లోక చదవండి. హరే కృష్ణ ప్రభుజీ. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ఇంకా కూడా చదవాలి అని అనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేసి ఉంచండి, మళ్ళీ ఆ రైజ్ చేసి ఉన్న వాళ్ళని నేను పిలుస్తూ ఉంటాను.
చదవండి అని ఊరికి అడిగి టైం కొంచెం ఇబ్బంది కాకుండా ఉంటుంది. హరే కృష్ణ. రైట్ చేసి ఉంచండి, ఎవరెవరికి ఇవ్వాలో నేను ఇస్తాను. హరే కృష్ణ. సో సంజయుడు ఆ విధంగా అంతఃపురంలో జరుగుతూ ఉన్నటువంటి కురుక్షేత్ర నరణాంగంలో జరుగుతూ ఉన్నటువంటి విషయాలను ఆ అంతఃపురంలో అక్కడ ఉన్నటువంటి ధృతరాష్ట్రుడు, గుడ్డివాడు, వయసులో పెద్దవాడైనటువంటి వాడు, మరి కురుక్షేత్ర నరణంగంలోనికి రాకుండా అక్కడ ఉన్నటువంటి వాడు కనుక అతనికి ఇది యాక్చువల్గా మనం చూసాం భగవద్గీత. సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయుడు ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటిది. మరి సో ఇక్కడ సంజయుడు చెప్తూ ఉన్నాడు 9వ శ్లోకంలో. ఏమంటున్నాడు సంజయుడు? ఈ విధంగా పలికిన పిమ్మట మహాయోగేశ్వరుడైన దేవదేవుడు శ్రీకృష్ణ భగవానుడు అర్జునుడికి తన విశ్వరూపమును చూపించెను. సో ఆయన అంటున్నాడు సంజయుడు, ఓ రాజా, ఆ విధంగా కృష్ణ భగవానుల వారు తన యొక్క విశ్వరూపాన్ని చూపించడానికి సమ్మతించి ఆయన మరి ఆ దేవదేవుడైనటువంటి మహాయోగేశ్వరో హరిహి అంటూ చెప్పబడినటువంటి శ్లోకం. సో ఆ మహాయోగేశ్వరుడైనటువంటి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడు అర్జునుడికి తన యొక్క విశ్వరూపమును చూపెను అంటూ ఆ విశ్వరూపాన్ని చెప్తూ ఉన్నాడు. ఎటువంటి విశ్వరూపమో సంజయుడు చెప్తున్నాడు ఇప్పుడు ఆయన, ఎందుకంటే సంజయుడు కూడా దర్శించుకుంటూ ఉన్నటువంటిది. హైమావతి మాతాజీ. హరే కృష్ణ. హైమావతి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. మాతాజీ అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్య గంధానులేపనం సర్వాశ్చర్యమయం దేవమనంతం విశ్వతోముఖం. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఆయన వర్ణిస్తూ ఉన్నాడు సంజయుడు తను దర్శించుకుంటూ ఉన్నటువంటి ఆ రూపాన్ని ఇక్కడ. ఎందుకంటే ఏదైతే అర్జునుడికి చూపిస్తున్నాడో అదంతా కూడా సంజయుడు దర్శిస్తూ ఉన్నటువంటిది. ఎటువంటి విశ్వరూపమో చెప్తూ ఉన్నారు ఇక్కడ. అనేక వక్త్ర నయనం కదా, అనేకమైనటువంటి ముఖములను, నేత్రములను, అద్భుతమైనటువంటి దృశ్యాలను అర్జునుడు చూస్తూ ఉన్నాడు ఆ విశ్వరూపములో అని చెప్తున్నారు. ఎలా ఉంది అట అంటే ఆ రూపము పలు దివ్యాభరణముల చేత అలంకరింపబడి ఉన్నది. ఎత్తబడి ఉన్న పెక్కు దివ్య ఆయుధాలను ధరించి ఉన్నటువంటిది. అనేకమైనటువంటి ఆయుధాలను ధరించి ఉన్నటువంటి ఆ విశ్వరూపము. అంతేకాదు ఆ రూపము దివ్య పూమాలలను మరియు వస్త్రములను ధరించి ఉన్నది. పలు దివ్య సుగంధములు అతని దేహమునకు పూయబడి ఉన్నాయి. అంతయు ఆశ్చర్యమయంగాను ప్రకాశమయంగాను అనంతమగును సర్వవ్యాపకముగాను ఉన్నది. విశ్వతోముఖం అంటూ చెప్తూ ఉన్నటువంటి ఆ అంశాన్ని చెప్తుంది ఇక్కడ. దివ్య మాల్యాంబరధరం దివ్య గంధానులేపనం. సో దివ్యమైనటువంటి పలు దివ్య పూమాలను ధరించి ఉన్నటువంటి వాడు, అలాగే వస్త్రాలు, దివ్యమైన వస్త్రాలు, పలు దివ్య గంధానులేపనం, అనేకమైనటువంటి గంధాలు, సుగంధాలు దేహానికి పూయబడినటువంటివి. అంతా కూడా సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం.
అంతయు ఆశ్చర్యమయంగాను ప్రకాశమానంగాను అనంతముగాను సర్వవ్యాపకంగాను విశ్వతోముఖం సర్వవ్యాపకంగా ఉందయ్యా ఆ రూపము అంటూ. సో ఇది ఆయన దర్శించుకుంటూ ఉన్నటువంటి, అర్జునుడు దర్శించుకుంటూ ఉన్నటువంటి రూపాన్ని సంజయుడు వివరిస్తూ ఉన్నటువంటిది. అనేకమైనటువంటి పెట్టినటువంటి ఆయుధాలు, దివ్య ఆయుధాలను ధరించి, దివ్యమైన పూమాలను ధరించినటువంటి రూపం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు. హరే కృష్ణ. విజయ మాతాజీ. హరే మాతాజీ ఇచ్చాను నేను అన్నిటి. ఓకే. హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ. దివి సూర్య సహస్రస్య భవేద్యుగ పద్ధతిత యది యది మహా సదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. హరే కృష్ణ. హరే కృష్ణ. సో ఆ దివ్య రూపము, ఆ విశ్వరూపము ఎలా ఉందో వివరిస్తూ ఉన్నారు ఇక్కడ. సంజయుడు అంటే అర్జునుడు దర్శించుకుంటూ ఉన్నటువంటి ఆ విశ్వరూపం. సో ఆ విశ్వంలోని సమస్తము ఒక్కచోటే ఉన్నట్లుగా ఆయన అంటే దర్శిస్తూ ఉన్నటువంటి రూపాన్ని వర్ణిస్తూ ఉన్నారు ఇక్కడ. పెక్కు వేల సంఖ్యలో విభజింపబడి ఉన్నను. హరే కృష్ణ. సరే, ఇక్కడ ఆ వందల కొలదిగా దివి సూర్య సహస్ర భవేద్యుగపదుత్తిత యదిభా సదృశీ సా స్యాత్. సో ఒకే సమయంలో, ఒకేసారిగా ఆకాశంలో ఆ వందల వేల కొలది సూర్యులు ఉదయిస్తే ఎంతటి దేదీప్యమానంగా వెలుగొందుతుందో ఆ విశ్వరూపమునందలి ఆ పరమ పురుషుడి యొక్క తేజస్సు కూడా అలాగే అంతకు మించి ఉన్నది అని చెప్తున్నారు. అంటే ఉపమానంగా ఇప్పుడు చెప్తున్నారు. మనం చూస్తాము, ఒక్క సూర్యుని యొక్క ఉదయంకి మనకు సమస్తము దృగ్గోచరం అవుతుంది, సమస్తాన్ని మనం దర్శించుకోగలుగుతూ ఉంటుంటాం. కానీ ఇక్కడ ఆ విశ్వరూపం యొక్క తేజస్సు ఎలా ఉందో చెప్తున్నారు. వందల కొలది, వందల వేల కొలది సూర్యులు, వందల వేలు సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే మనం ఒక్క కాంతికి చూస్తున్నాం కదా, మరి అట్లా వందల వేల కొలది, వందల వేలు, వేలు అనేవి వందలుగా ఉన్నటువంటివి, వందల వేల సూర్యులు ఆకాశమునందు ఒకేసారి ఉదయిస్తే వాటి కాంతి ఆ విశ్వరూపము నందలి ఆ పరమ పురుషుని యొక్క తేజస్సును పోలగలదు. అలా పోల్చవచ్చేమో, అంతటి దేదీప్యమానంగా ఆయన ఉన్నటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జీవి రెడ్డి ప్రభు మాతాజీ ఇస్తారా? ఇచ్చాను ప్రభుజీ. అన్మ్యూట్ ఆప్షన్. హరే కృష్ణ ప్రభుజీ. ప్రభు చదవండి. తత్తేకస్తం జగత్కృష్ణం ప్రవిభక్తమనేకదా అపసద్దేవ దేవస్య శరీరే పాండవస్తదా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తత్రైకస్తం జగత్కృత్స్నం కదా. సో ఇక్కడ విశ్వంలోని సమస్తాన్ని ఒకే చోట అంటే చెప్తున్నాడు సంజయుడు. అప్పుడు అర్జునుడు దేవదేవుని యొక్క దేహంలో, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క దేహంలో పెక్కు వేల సంఖ్యలుగా విభజింపబడి ఉన్న
ఒకే చోట నిలిచియున్న విశ్వం యొక్క అనంత రూపములను శ్రీకృష్ణ భగవానుని విశ్వరూపమున అర్జునుడు చూశాడు అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా ఈ విశ్వరూపమునందు చూస్తూ ఉన్నటువంటి ఇక్కడ చెప్తున్నది అనేక వేల సంఖ్యలుగా వేల సంఖ్యలుగా విభజింపబడి ఉన్నా కూడా ఒకే చోట నిలిచి ఉన్న ఆ విశ్వము యొక్క అనంత రూపాన్ని శ్రీకృష్ణ భగవానుడి యొక్క విశ్వరూపంలో అర్జునుడు చూస్తూ ఉన్నాడు. ఎందుకంటే ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశము, అర్జునుడు కృష్ణుడు ఇద్దరు కూడా రథంలో ఉన్నటువంటిది, ఇక్కడ రథంలో కూర్చుని ఉన్నటువంటిది వారు. మరి శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడు కూడా ఇరువురు రథంపై ఉన్నటువంటి సమయమున అర్జునుడు విశ్వరూపాన్ని దర్శించాడు కదా. మరి ఆ యుద్ధ రంగమున ఉన్నటువంటి ఇతరులు ఎవరూను దీనిని చూడలేనటువంటి పరిస్థితి అని చెప్తూ ఉంటారు. ఎందువల్లంటే శ్రీకృష్ణుడు దివ్య దృష్టిని ఒక్క అర్జునుడికి మాత్రమే ప్రసాదించినటువంటి విషయంగా చెప్తూ ఉంటుంటారు. అయితే ఈ విశ్వరూపాన్ని మరికొందరు కూడా దర్శించారు, ఆ తర్వాత మనం చెప్పుకుందాము. హరే కృష్ణ. హైమావతి మాతాజీ చదువుతారా? మాతాజీ హరే కృష్ణ. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తతః స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతంజలి అభాషత. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. సో ఎప్పుడైతే ఆ విశ్వరూపాన్ని అర్జునుడు దర్శిస్తూ ఉన్నాడో, ఆ దర్శిస్తూ ఉన్నటువంటి ఆ సందర్భంలో తత స విస్మయావిష్టో హృష్టరోమా ధనంజయ, ఆ విశ్వరూపాన్ని దర్శిస్తూ ఉన్నటువంటి అర్జునుడు అప్పుడు దిగ్భ్రాంతి చెందాడట. ఎందుకంటే వందల వేల కొలదిగా విభజించబడి ఉన్నది తన ఎదురుగా, తనతో పాటు రథంలో ఉన్నటువంటి ఆ కృష్ణుడి యొక్క దేహంలో చూస్తూ, దేవదేవుని యొక్క దేహంలో చూస్తూ ఉన్నటువంటిది సమస్తమును ఒకే చోట చూడడం జరుగుతుంది. ఎందుకంటే మనం ఎంత వివిధ రకాలైనటువంటి కృత్రిమమైనటువంటి యాంత్రికాలను ఉపయోగించిన ఒకేసారి విశ్వం మొత్తం చూడడం అనేటువంటిది ఖగోళ శాస్త్రజ్ఞులు కూడా శాతగాని విషయం. అటువంటిది ఇక్కడ అర్జునుడు అంతా చూసి ఒక్కసారిగా విస్మయానికి లోనయ్యాడట. విస్మయావిష్టో హృష్ట రోమా ధనంజయ. ఆ విస్మయానికి లోనైనటువంటి అర్జునుడికి రోమాలన్నీ కూడా నిక్కరపరుచుకున్నాయట. అలా విస్మయం చెంది రోమాలు నిక్కరపరుచుకున్నటువంటి వాడైనటువంటి ఆ అర్జునుడు నమస్కారం చేయడానికి తల వంచుకున్నాడు, చేతులు జోడించి ఆ పరమ ప్రభువుని ప్రార్థించడం ప్రారంభించాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇప్పటి వరకు సంజయుడు మరి ఆ అర్జునుడు దివ్య దృష్టితో విశ్వరూపాన్ని తిలకించడాన్ని గురించి సంజయుడు వివరించినటువంటి అంశాలను చూసాము. ఇప్పుడు ఇక ఈ తదుపరి శ్లోకాలలో అర్జునుడు ఏ విధంగా
ఆ విశ్వరూప దర్శన అనుభూతిని పొందుతూ ఉన్నాడో ఆ విషయాలను మనము ఈ 15వ శ్లోకము నుండి దాదాపుగా 31వ శ్లోకం వరకు కూడా అర్జునుడు తాను అనుభూతి పొందుతూ ఉన్నటువంటి ఆ విషయాలను మనము ఇక్కడ చూడవచ్చు. హరే కృష్ణ. విజయ మాతాజీ అన్మ్యూట్ మాతాజీ చేసుకోండి. అన్మ్యూట్ చేసుకోండి. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి. హరే కృష్ణ ప్రభుజీ. చదవండి. అర్జున ఉవాచ పశ్యామి దేవస్తవ దేవదేహి సర్వంస్తతభూత విశేష సంగాన్ బ్రాహ్మణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురాగాంశ దివ్యాన్. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. సో అర్జునుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క విశ్వరూపంలో ఏవేవి అనుభూతులు పొందుతూ ఉన్నాడో, ఏ రూపాలను అతడు దర్శిస్తూ ఉన్నాడో వాటిని ఇక్కడ చెప్తూ ఉన్నాడు. ఆ విశ్వరూపాన్ని దర్శించగానే అర్జునుడు ఇంతకుముందు చెప్పినట్లుగా వంగి తల వంచి చేతులు జోడించి ఆయనకి నమస్కరిస్తూ ఇక ఆ రూపాన్ని దర్శించుకోగానే అర్జునుడు పొందినటువంటి అనుభూతులను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే ఆ అర్జునుడు అంటూ ఉన్నటువంటి అంశము, అర్జునుడు అంటూ ఉన్నాడు, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను ఎన్నెన్నో ప్రాణికోటి సమూహములను చూస్తూ ఉన్నాను. కమలము యందు కూర్చుని ఉన్న బ్రహ్మను, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను నేను చూస్తూ ఉన్నాను అంటూ అర్జునుడు ఏ రూపాన్నైతే విశ్వరూపంలో ఏమైతే అనుభూతులు పొందుతూ ఉన్నాడో వాటిని ఆయన ఇక్కడ ఆ అనుభూతులను తెలియచేస్తూ ఉన్నటువంటిది. ఆయన అంటూ ఉన్నాడు, ప్రియమైన శ్రీకృష్ణ, నీ దేహమునందు నేను సమస్త దేవతలను, సకల దేవతలను, ఇతర సమస్త జీవులను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను చూస్తూ ఉన్నాను. పద్మాసనుడైనటువంటి పద్మము యందు, కమలము యందు కూర్చుని ఉన్నటువంటి బ్రహ్మను చూస్తూ ఉన్నాను. శివుణ్ణి, మహర్షులందరినీ, దేవతా సమూహాలను కూడా నీ యందు నేను దర్శిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అనేక బాహూధర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంత రూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. హరే కృష్ణ ప్రభుజీ. సో ఇక్కడ హే విశ్వ ప్రభువు, ఓ విశ్వరూప, ఓ విశ్వేశ్వరుడా అంటూ ఆయన సంబోధిస్తూ, విశ్వేశ్వర విశ్వరూప, ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, అనేక బహుధర వక్త్ర నేత్రం, అనేకమైనటువంటి చేతులతోనూ, ఉదరములతోనూ, ముఖములతోనూ, మరి ఇంతకుముందు మనం చూసినట్లుగా భగవంతుడు అనేకమైనటువంటి అపరిమితంగా సర్వత్రా వ్యాపి ఉంచి ఉన్నటువంటి అనేక బాహువులను, ఉదరములను, ముఖములను, నేత్రములను నేను చూస్తూ ఉన్నాను. నీ యందు ఎటువంటి ఆది అంతము మధ్య నేను చూడలేకు. అంటే ఆ భగవంతుడి యొక్క విశ్వరూపము ఎక్కడ ప్రారంభమైంది, ఎక్కడ మధ్య ఉన్నది, ఎక్కడ అంతమైంది అని కూడా నేను చూడలేకుండా ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. ఓ విశ్వేశ్వర విశ్వరూపుడా, అనేక చేతులతోనూ, ఉదరములతోనూ, ముఖములతోనూ, కళ్ళతోనూ ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నేను నీ దేహంలో చూస్తున్నాను.
నీలో ఎటువంటి ఆది మధ్య అంతములను నేను చూడలేకపోతూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. జీవి రెడ్డి ప్రభు ఇవ్వండి. అన్మిట్ ఆప్షన్ ఇచ్చాను చూడండి ప్రభు. హరే కృష్ణ అండి. ప్రభు చదవండి. కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమాంత దీప్తా ప్రమేయం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఇక్కడ దుర్నిరీక్ష్యం సమంతాత్ అంటూ చెప్తూ ఉన్నటువంటి, అంటే నీ యొక్క రూపము ఆది మధ్య అంతం లేకుండా ఉన్నటువంటి నీ యొక్క రూపాన్ని చూడడం కష్టతరమగుచున్నది. దుర్నిరీక్ష్యం ఇక్కడ చెప్తున్నటువంటి. సో కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం. సూర్యునిలా అన్ని దిశలలో అగ్నిని విరజిమ్ముతున్న నీ తేజమును, నీ తేజస్సే నిన్ను చూడడానికి కష్టతరంగా ఉన్నది. కిరీటంతోనూ చక్ర గద ఆయుధాలను కలిగి సర్వత్రా ప్రకాశిస్తూ ఉన్న నీ యొక్క స్వరూపాన్ని నేను దర్శిస్తూ ఉన్నాను. పెక్కు కిరీటాల చేత, గదల చేత, చక్రాల చేత అలంకరింపబడి ఉన్నటువంటి నీ యొక్క ఉజ్వలమైన ప్రకాశిస్తూ ఉన్నటువంటి, సర్వత్రా ప్రకాశిస్తూ ఉన్నటువంటి ఆ రూపమును నేను చూస్తూ ఉన్నాను. ద్వితీయం అప్రమేయం అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సరళదేవి మాత చదవండి. ప్రభుజీ హరే కృష్ణ. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ త్వమక్షరం పరమం వేదితవ్యయం అంటే నీవు అవ్యయమైన పరమోన్నతుడవు, తెలుసుకొనదగిన వాడవు. వేదిత్యం, వేదం అంటే తెలుసుకున్నాడు. ఇంకా నీవు విశ్వమునకు పరమ ఆశ్రయమైనటువంటి వాడవు. నీవే అనస్వరమైన పరమేశ్వరుడవు. నీవే వేదముల చేత ప్రతిపాదింపబడిన పరమసత్యమును అని నేను తెలుసుకున్నాను. నీవే సమస్త సృష్టికి ఆధారము. నీవే సనాతన ధర్మమునకు నిత్య రక్షకుడవు. నీవే నిత్య శాశ్వతమైన సర్వోత్కృష్ట భగవంతుడవు అంటూ అర్జునుడు కృష్ణ భగవానులను గురించి దర్శించిన తర్వాత అనుభూతి పొందినటువంటి ఆ భగవంతుడి యొక్క ఆధిపత్యాన్ని విశ్వసిస్తూ చెప్తూ ఉన్నటువంటి శ్లోకం ఇది. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ మీరు వీలవుతుందా ఇక్కడ? వైఎస్ లక్ష్మీ మాతాజీ హరే కృష్ణ. ఓకే, సర్లేండి. ఓకే, జీవి రెడ్డి ప్రభు. చదవండి ప్రభుజీ. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను. అనాది మధ్యాంత మనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాసవక్త్రం స్వతేజస విశ్వమిదం తపంతం. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ అనాది మధ్యంత అనంతమీశ్వరం అనంత వీర్యం అంటూ చెప్తున్నటువంటి, అంటే ఆది మధ్యాంత రహితుడుగా ఉన్నటువంటి వాడిగా, ఎక్కడ ప్రారంభమైంది ఎక్కడ మధ్య ఉంది అని తెలుసుకోలేని విధంగా ఆయన వ్యాపించి ఉన్నటువంటి దాన్ని ఇక్కడ ఆయన దర్శిస్తూ ఉన్నటువంటిది చెప్తూ ఉన్నారు.
నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. నీ మహిమ అనంతము. నీవు అనేక బాహువులను కలిగి ఉన్నావు. సూర్య చంద్రులు నీ నేత్రములు. నీ నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది. నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను అంటూ ఇక్కడ అర్జునుడు ఏమైతే అనుభూతులు పొందుతూ ఉన్నాడో ఆ విషయాలను ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటిది. కృష్ణ విజేత మాతాజీ ప్రభుజీ చెప్తున్నారా ప్రభుజీ? ఓకే మరి చదవమనండి విజయమ్మ. యావతృతోవ్యరిదమనంతరం హి వ్యాప్తం త్వైకేన దిశశ్చ సర్వః దృష్టాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యదితం మహాత్మన్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇంకా ఆ రూపాన్ని వర్ణిస్తూ చెప్తూ ఉన్నటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నటువంటి, ఎందుకంటే నీవు ఒక్కడివే అయినను ఆకాశమును, సమస్త ఆకాశాన్ని, సర్వలోకములను మరియు దాని యందు గల ప్రదేశమునంతటిని వ్యాపించి ఉన్నావు. ఓ మహానుభావ, అద్భుతము భయంకరము నీ యొక్క ఓ మహాత్మా, ఓ మహానుభావ, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించి పోవడం కూడా నేను గమనిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆకాశమున ఆ సర్వలోకములను మరియు వాని నడుమగల ప్రదేశాన్నంతటినీ కూడా ఆ భగవంతుని యొక్క విశ్వరూపము వ్యాపించి ఉన్నది అని చెప్తున్నారు. అందుకే ఇక్కడ అంటున్నారు, నీవు ఒక్కడవే అయినను ఆకాశమును, సకల లోకాలను, వాటి మధ్య ఉన్న ఖాళీని కూడా, ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు. అంటే విశ్వరూపమును గాంచుటకు అర్జునుడికి మాత్రమే కాకుండా ఇతర లోకవాసులకు కూడా భగవానుడు దివ్య దృష్టిని వసిగి ఉన్నాడు. అంటే ఆ ఉన్నత లోక వాసులకి ఆ దివ్యానుభూతులు పొందుతూ ఉన్నటువంటిది. ఇక్కడ కురుక్షేత్రంలో మాత్రం వేరే వాళ్ళకి ఇది లేనటువంటిదిగా మనం చూస్తూ ఉన్నటువంటి. కాబట్టి ఆ భగవానుని యొక్క దివ్య శక్తికి మరి అక్కడ ఇంకా ఉన్నత లోకాల్లో ఉన్నటువంటి సకల లోకల వాసులు, ఇతర లోకాల వాసులు కూడా సాక్షులుగా ఉన్నటువంటిది ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. హరే సరళదేవి మాత చదవండి. హరే కృష్ణ. అమీహి త్వాం సురసంఘా విశంతి కేచిద్ భీతాః ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంఘాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ ఇంకా అర్జునుడు చెప్తూ ఉన్నారు, దేవతలు మరియు ఋషులందరూ ప్రార్థనలు చేస్తూ ఉన్నటువంటి దేవతలందరూ నీ యొక్క ఆశ్రయమును పొందుతూ, దేవతా సమూహాలన్నీ కూడా నిన్ను శరణు వేడి నీ యందు ప్రవేశించుచున్నవి. వారిలో కొందరు భీతులై భయపడిన వారై ముకులిత హస్తములతో ప్రార్థిస్తూ ఉన్నారు, చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు, సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారు. శాంతి శాంతి అంటూ ఆ వైదిక మంత్రాల చేత ఆ భగవంతుణ్ణి స్తుతిస్తూ ఉన్నారు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. జీవిరెడ్డి ప్రభుకి ప్రభుజీ అన్మ్యూట్ ఆప్షన్ ఇచ్చాను, చూడండి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అండి. రుద్రాదిత్య పశవో ఏ చ సాధ్యః విశ్వేశ్వినౌ
మరుతోచ్చస్మపాచ గంధర్వయక్షాసురసిద్ధసంగాః వీక్షంతే త్వాం విస్మత చైవ సర్వే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నటువంటి అందరూ కూడా ఆశ్చర్యశక్తులై, ఇక్కడ చూడండి ఇమేజ్లో కనిపిస్తూ ఉన్నటువంటి అందరూ కూడా ఆ విశ్వరూపాన్ని, ఇతర లోక వాసులందరూ కూడా అందరూ ఆశ్చర్యశక్తులై నిన్ను కాంచుచున్నారయ్యా అంటూ చెప్తున్నాడు అర్జునుడు. ఇక్కడ రుద్రాదిత్య వసవో ఏ చ అంటే ఆ పరమశివుని యొక్క పలు రూపాలు, అనేకమైనటువంటి రూపాలు, రుద్రాదిత్య రుద్రగణాలు అని చెప్తుంటారు. రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ సంబర ఆశ్చర్యాలతో నిన్నే తిలకిస్తూ ఉన్నారు, నీ యొక్క విశ్వరూపం అంటూ ఆ అర్జునుడు చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఇంకెవరైనా చదువుతారా ప్రభుజీలు, మాతాజీలు? హరే కృష్ణ. మాత చదవండి మీరు. హరే కృష్ణ. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకాః ప్రవ్యథితాస్తతాహం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, ఓ మహాబాహులు కలవాడా కృష్ణ, దేవతలతో కూడినటువంటి లోకాలన్నీ వ్యధ చెందుతున్నట్లుగా చెప్తున్నారు ఆయన. అందుకే ఇక్కడ అంటున్నాడు, వెన్నెన్నో నోర్లు, చేతులు, ఉరువులు, కాళ్ళు, ఉదరములు మరియు భయంకరమైన పళ్ళతో ఉన్న నీ అద్భుతమైన స్వరూపము పట్ల పూజ్య భావంతో సమస్త లోకములు కలుత చెందాయి. దేవతలతో సహా లోకాలన్నీ కూడా వ్యధ చెంది ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. అలాగే వారిలాగానే నేను కూడా భయకంపితున్నై ఉన్నాను అంటూ అర్జునుడు తన యొక్క దయనీయమైనటువంటి స్థితిని, ఆ రూపాన్ని సూచి, విశ్వరూపాన్ని చూసినటువంటి అర్జునుడి యొక్క పరిస్థితిని ఇక్కడ ఆయన కీర్తిస్తూ ఆ రూపాన్ని ఉపసంహరించుకోమని వేడుకుంటూ ఉన్నటువంటిది చూస్తాము తదుపరి శ్లోకాలలో. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. ప్రభుజీ అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి. హరే కృష్ణ ప్రభుజీ. నభస్పృశం దీప్తమనేకవర్ణం వ్యాత్తాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవర్తితాంతరాత్మా ధృతిం న విందామి శమంచ విష్ణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో అర్జునుడు అంటూ ఉన్నాడు, నేను కూడా భీతిల్లుతున్నాను. ఇంతకుముందే చెప్పారు కదా, నేను ధైర్యమును కోల్పోయి మానసిక ప్రశాంతతను కూడా కోల్పోయానని చెప్తారు. ఇందులో ఇక్కడ చెప్తున్నారు, ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి, ఓ సర్వవ్యాపక విష్ణు, ఎన్నో ప్రకాశవంతమైన రంగులతో ఆకాశమును తాకుతూ పెద్దగా తెరిచిన నోర్లతో విశాలమైన అగ్నిగుండముల వంటి నీ కన్నులతో ఉన్న, ఎందుకంటే సూర్యచంద్రులే ఆయన యొక్క నేత్రాలుగా ఉన్నటువంటిది, విశాలమైన అగ్నిగుండముల వలె ఉన్నటువంటి నీ కన్నులతో ఉన్న నీ యొక్క స్వరూపాన్ని చూస్తూ ఉన్న నాకు భయంతో గుండె అదిరిపోతూ ఉన్నది. నేను ధైర్యమును మరియు మానసిక ప్రశాంతతను కూడా కోల్పోయాను, భీతి చెంది, అంటే ఇక్కడ ఏమాత్రము నేను స్థిరంగా ఉండలేకుండా ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాల నల సన్నిభాని దిశో న జానే న లభే చ చర్మ ప్రసీద దేవేశ జగన్నివాస. ఇక ఓ దేవదేవా, నీవే జగత్తుకు ఆశ్రయమైన వాడవు,
దయచేసి నా పైన కృప చూపు అంటూ వేడుకుంటూ ఉన్నాడు. నా ఎడ ప్రసన్నుడవు కమ్ము. ఎందుకు అంటున్నాడు? దంష్ట్రాకరాళానిచ, భయంకరమైన దంతాలతో ఉన్న ఎన్నో నోర్లతో, కాల నల సన్నిభాని, ప్రళయ కాల సమయంలో కనిపించే ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసి నా పిదప దిశో నజానే నలబేచ శర్మ, పిదప నేను ఎక్కడ ఉన్నానో, ఏం చేస్తున్నానో, ఎక్కడికి పోవాలో నాకు అర్థం అవట్లేదు. కాబట్టి ఓ దేవదేవా, ఈ జగత్తంతటికి ఆశ్రయమైనటువంటి ఓ కృష్ణ, దయచేసి నా మీద కృప చూపు అంటూ ఆయన వేడుకుంటూ ఉన్నటువంటిది. అలాగే ఇక ఈ తదుపరి శ్లోకాలలో ఆయన అర్జునుడు మనసులో కలిగేటువంటి ఆ భవిష్యత్తు సంఘటనలు చూపుతున్న, అంతకుముందు కొన్ని భవిష్యత్తు విషయాల గురించి ఆయన ఆలోచించాడు కదా. సో ఆ రూపాలను గురించి చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూడవచ్చు. ముఖ్యంగా ఈ 26 నుండి 29 వరకు ఉన్నటువంటి ఈ శ్లోకాలలో ధృతరాష్ట్రుని కుమారులందరూ వారి సహచర రాజులతో సహా, భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షాన ఉన్నటువంటి యోధులు కూడా తలక్రిందులుగా నీ భయంకరమైన నోళ్లలోనికి త్వరితగతిన ప్రవేశిస్తూ ఉన్నారు. వారిలో కొందరి తలలు నీ భయంకరమైన పళ్ళ మధ్యలో చిక్కుకొని ఉన్నట్లుగా నేను గమనిస్తూ ఉన్నాను. సో ఇంతకు ముందు చెప్పినట్లుగా ఆ భగవంతుని యొక్క ఆ రూపంలోనికి వీళ్ళందరూ కూడా ప్రవేశిస్తూ ఉన్నటువంటి విషయాన్ని ఆయన గమనిస్తూ ఉన్నటువంటిది. ఎలా అంటే చెప్తూ ఉన్నారు ఇక్కడ, యథా నదీం బహువేగా, ఎన్నో నదులు నీటి తరంగాలు సముద్రములలోనికి పారుతూ వచ్చి కలిసిపోయినట్లుగా, సముద్రంలోనికి ఎన్నెన్నో నదులు వచ్చి కలిసిపోతుంటాయి కదా, ఆ మాదిరిగానే గొప్ప గొప్ప ఈ యోధులందరూ కూడా నీ యొక్క ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారు. ఎలా అంటే ఇక్కడ చెప్తున్నారు, అగ్గి పురుగులు, మిడతలు తమ వినాశన కొరకై అత్యంత వేగంతో ప్రజ్వలించున్న అగ్ని యందు ప్రవేశించినట్లుగా వారంతా ప్రవేశిస్తూ ఉన్నారు. వేగంగా వచ్చి మంటలో పడి నాశనమైపోతాయో, ఈ యొక్క సైన్యం కూడా నీ యొక్క నోర్లలోనికి ఆ విధంగా ప్రవేశిస్తూ ఉన్నది అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే కురుక్షేత్ర యుద్ధ రంగమున సమకూడిన వారిలో చాలా మంది మరణించిన పిదప అర్జునుడు యుద్ధ విజయం పొందగలడు కదా. సో కనుకనే ఇది ఒక సూచనగా ఆయనకి భవిష్యత్ అంతా తెలుస్తూ ఉన్నటువంటిది. హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో మిగిలినవి రేపటి క్లాసులో కంటిన్యూ చేద్దాము. హరే కృష్ణ.